నవతరం పార్టీకి మన ఓటు అని చెప్పి సగర్వంగా చెప్పుకుంటున్నారని పవన్ కళ్యాణ్ గారు మీ పార్టీ గుర్తు గాజు గలాసం తీసేసుకుని నవతరం పార్టీ వాళ్ళు కేంద్ర ఎన్నికల సంఘం వాళ్ళకి ఇచ్చింది కేంద్ర ఎన్నికల సంఘం ఇస్తే జగన్మోహన్ రెడ్డి గారి పార్టీ మీద జగన్మోహన్ రెడ్డి గారి మీద పడేడుస్తారు ఎందుకు సార్ మీరు వాళ్ళు ఏం చేస్తారు కేంద్ర ఎన్నికల సంఘానికి జగన్మోహన్ రెడ్డి గారికి ఏమన్నా సంబంధం ఉందా నువ్వు పోటీ చేయలేదు గనక సింబల్ ఫ్రీ సింబల్ అయింది గనక ఇచ్చేశారు లాస్ ఆన్ ది ఎలక్షన్ సింబల్స్ అండ్ రికగ్నైజేషన్ ఆఫ్ పొలిటికల్ పార్టీస్ అని ఒకటి ఉంది అది చదువుకోండి మీరు లాస్ ఆన్ ది ఎలక్షన్ సింబల్స్ అండ్ రికగ్నైజేషన్ ఆఫ్ పొలిటికల్ పార్టీస్ రాజకీయ పార్టీలుగా గుర్తింపు ఎలా ఉంటుంది ఆ పార్టీలకు గుర్తింపుల్ని ఎలా కేటాయిస్తారని An electoral or election symbol is standardized. Symbol allocated to a political party, they are used by the parties during their campaigning and are shown on electronic voting machines where the voter chooses the symbol and votes for the associated party. They were introduced to facilitate voting by illiterate people who can't read the name of the party while casting their votes. Evaraina nirakshrasulu atuvanti varu undi abhyarthi peru chadavalekapothe aa gurtunu batti vote lestaru anedi manaku oka ఉన్నది గనక పద్ధతి ఉంది గనక ఆ పద్ధతి ప్రకారంగా తమ పార్టీకి గ్లాస్ గుర్తు కేటాయించారు ఓకే ఓకే మీరు మర్చిపోయి ఉంటారు ప్రజలు కూడా మర్చిపోయారు ఆల్రెడీ ఆ గ్లాసుకు మీ పార్టీ గుర్తు అని కూడా అనవసరంగా నవతరం పార్టీ వాళ్ళునూ కేంద్ర ఎన్నికల సంఘం గాజు గ్లాసు గుర్తు పవన్ కళ్యాణ్ గారిదని ప్రజలకు గుర్తు చేశారు ప్రజలు కూడా మర్చిపోయారు మీ పార్టీ గుర్తు గాజు గ్లాస్ అని మీరు ఎలాగో మర్చిపోయి ఉంటారు ఎందుకంటే కంకి కొడవలకి ఉదయించే సూర్యుడికి ఏనుగుకి సైకిల్కి పుష్పం గుర్తుకి కమలం గుర్తుకి ఇలా ఎన్ని గుర్తులుగా ఓట్లేమని చెప్పేశారు కదా మీరు మీ పార్టీ గుర్తు మీకే గుర్తు ఉండకపోవచ్చు ఇన్ 1968 ద ఎలక్షన్ కమిషన్ ప్రొమల్గేటెడ్ దిస్ ఆర్డర్ విచ్ ప్రొవైడెడ్ ఫర్ స్పెసిఫికేషన్ రిజర్వేషన్ చాయిస్ అండ్ అలాట్మెంట్ ఆఫ్ సింబల్స్ ఎట్ elections in parliamentary and state assemblies constituencies it also had provisions regarding the registration and recognition of political parties as state and national parties paragraph 3 of the order mentions the registration of political parties while para 6 deals with the recognition of political parties anichar the constitutional validity of the symbols ఆర్డర్ వాజ్ ఛాలెంజ్డ్ ఇన్ ది అపెక్స్ కోర్ట్ ఇన్ ది కేస్ ఆఫ్ కన్నయ్యలాల్ ఒమర్ వర్సెస్ ఆర్కే త్రివేది ఏఐఆర్ 1986 ఎస్సీ 111లో సుప్రీంకోర్టు ఒక తీర్పు ఇచ్చింది ది మెయిన్ ఆబ్జెక్షన్ వాజ్ దట్ ఆర్టికల్ 324 ఆఫ్ ది కాన్స్టిట్యూషన్ కుడ్ నాట్ బి ఇంటర్ప్రెటెడ్ టు హ్యావ్ వెస్టెడ్ లెజిస్లేటివ్ పవర్స్ టు ది ఈసీఐ టు ఇష్యూ సచ్ అన్ ఆర్డర్ హవెవర్ ద ఆర్గ్యుమెంట్ వాజ్ repudiated by the apex court on two grounds allotment of symbols party gurtu gurinchi election symbols reservation and allotment amendment order 2017 contained the list of the national and state parties with their respective symbols list of registered unrecognized parties list of free symbols images of reserved symbols of national and state parties and also the list of registered unrecognized parties under para 10 10a of the order and the symbols allocated to them when they were recognized recognized party ki registered party ki chala difference undi Pawan Kalyan garu english padalu rendu recognized anedi oka padamu registered anedi oka padamu allotment of symbols election symbols reservation and allotment order 1968 paragraph 4 prakaranga partyliki ennikal gurtulni ennikal chihnalni ketaisthund anamata paragraph 5 lo classifies this symbol into reserved and free symbols a reserved symbol is a symbol reserved for a recognized political party as its exclusive allotment to contesting candidates set up by that recognized party whereas a free symbol is a symbol other than the reserved symbol which is available to be allocated to unrecognized parties and independent candidates idi
పారాగ్రాఫ్ 5లో ఉన్నది. అంటే మీ పార్టీ ఎలక్షన్లో పోటీ చేస్తే మీ పార్టీకి ఇచ్చేవాళ్ళు ఆ గాసు గ్లాస్ గుర్తు. మీ పార్టీ పోటీ చేయట్లేదు కనుక అది ఫ్రీ సింబల్గా అయిపోయి నవతరం పార్టీకి కేటాయించింది. దాంట్లో తప్పు పట్టడం ఏముంది? దానికి మీరు మీ పార్టీ స్టేట్మెంట్ ఇస్తుంది. పార్టీ గుర్తు బల ప్రకటన అంతంత పెద్ద పెద్ద అక్షరాలు రాయాలి. అది ఇది బలమంతా మీ ప్రకటన మీదే చూపించేసినట్లు ఉన్నారు. ఇక్కడే పార్టీ గుర్తు బల ప్రకటన అనుకుంటూ ఇంత బలంగా రాయాలా? సరే రాశారు, అది మీ ఇష్టం. జనసేన సైనిక్స్కి తెలియజేయడం ఏమనగా నవతరం పార్టీతో పొత్తు లేదు, కానీ మన గుర్తు బలం ఏంటో తిరుపతి ఎలక్షన్స్లో సైనిక్స్ అందరూ కూడా తెలియచెప్పండి అని. అంటే మీ పార్టీ బలం ఎంత ఉందో తెలియచెప్పాలి అని. అంటే మీ అభిమానులంతా నవతరం పార్టీకి ఓటేయాలి. మీరేమో ప్రచారం చేసేది కమలం గుర్తుకి ఓటేయండి, మీ పార్టీ ఏమో జన సైనికులందరూ గాజు గ్లాస్కి ఓటేయండి, ఎందుకంటే మీ పార్టీ గుర్తుకు బలం చేకూర్చాలట. వా, ఇంత నమ్మక ద్రోహమా? గతంలో ఎన్నికల చిహ్నాల మీద కాంగ్రెస్ పార్టీ ఎన్నికలకు వెళ్ళింది, కోర్టులకు వెళ్ళినాయి. డాక్టర్ సుబ్రహ్మణ్య స్వామి గారు వెళ్ళారు కోర్టుకి, జనతా పార్టీ సింబల్ నాది, నువ్వు ఎన్నికల్లో పోటీ చేయట్లేదు కనుక రైతు నాగల గుర్తు వేరే అభ్యర్థికి కేటాయించామని చెప్పారు డాక్టర్ సుబ్రహ్మణ్య స్వామి గారు వేసిన కేసుకి. ద సుప్రీంకోర్టు ఇన్ ఆల్ పార్టీ హిల్ లీడర్స్ వర్సెస్ కెప్టెన్ డబ్ల్యూఏ సంగ్మ అండ్ అదర్స్ కేసు ఇన్ ఏఈఆర్ 1977 SC 2155 హెల్డ్ దట్ అలాట్మెంట్ ఆఫ్ ఎ సింబల్ ఇన్ ఏ కంట్రీ లైక్ ఇండియా ఈజ్ క్వైట్ ఎసెన్షియల్ యాజ్ ఇల్లిటరసీ రేట్ ఈజ్ స్టిల్ వెరీ హై. ద సింబల్ యాజ్ ఫేవర్ ఆఫ్ క్యాస్టింగ్ ఓట్స్ టు ఏ పర్టికులర్ క్యాండిడేట్ హాస్ ప్రూవ్డ్ టు బి అన్ ఇన్వాల్యుబుల్ ఎయిడ్. పీపుల్ ఆఫ్టర్ సమ్ టైమ్ అటాచ్ ఎమోషన్స్ అండ్ ఫీలింగ్స్ టు ది పార్టీ సింబల్స్. దీస్ ఆర్ అన్ఫయింగ్ యూనిఫయింగ్ ఎంబ్లమ్స్ విచ్ కాంట్ బి all of a sudden expunged. The apex court reserved the decision of the election commission to freeze the reserved symbol of the flower of APSC. Similarly, in this case, the commission was of view that any attempt to freeze a symbol is done in exceptional cases, provided that it already has an application for the deregistration and derecognition of a party. The election commission said that no such relief would be given under para 15 of the order. Two of the commissioners' opinion that the respondent still enjoys the rights and privileges of a registered national party, so it will not freeze the symbol. NTR Telugu Desam Party derecognition of political parties. In June 2000, the Election Commission of India de-recognized 7 regional parties based on their poll performances. ఎన్నికల్లో ఆ పార్టీల ఓట్ల శాతాన్ని బట్టి 7 రాజకీయ పార్టీలని 7 ప్రాంతీయ పార్టీలని ఎన్నికల సంఘం గుర్తింపు రద్దు చేసింది. ఆ పార్టీలలో హర్యానా వికాస్ పార్టీ, ఎన్టీఆర్ తెలుగుదేశం పార్టీ, ద రాష్ట్రీయ జనతాదళ్, మణిపూర్ శివసేన ఇన్ దాద్రా నగర్ హవేలీ, యునైటెడ్ మైనార్టీ పార్టీ ఇన్ అస్సాం, ద సమాజ్వాదీ జనతా పార్టీ ఇన్ చండీగర్ అండ్ ద సమతా పార్టీ ఇన్ హర్యానా. ఈ 6 పార్టీలు
ఎన్నికల సంఘం గుర్తింపు రద్దు చేసింది. మీరు కూడా ఇలా ఎన్నికల్లో పోటీ చేయకుండా ఏదో ఒక పార్టీని భుజాన్ని నేసుకుంటే కమలం గుర్తు గేయండి, పువ్వు గుర్తు గేయండి అంటే గ్లాస్ గుర్తు పోయింది కదా ఆల్రెడీ. అట్లా మీ పార్టీ గుర్తింపు కూడా రద్దయ్యే అవకాశం ఉంది. పవన్ కళ్యాణ్ గారు దయచేసి మీ పార్టీని అన్న రక్షించుకోండి, మీ అభిమానుల కోసం అన్న పార్టీని రక్షించుకోండి, రక్షించండి పవన్ కళ్యాణ్ గారు. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.